ރައްޔިތުންނަށް ނުނިދިގެން އުޅެނީ އެހެން ހިތްޕުޅަށް އުމަރު އަރުއްވާ ކަމަށް ވަންޏާ، އެއީ އުމަރަށް ދަތިފުޅު ވަނީ ކަންނޭނގެ އަޑުގަދަކުރާ ޖަހާފަ ހުރީމަ އަވަހާރަފުޅު ލައްޕަވަން. އަޅުގަނޑަށް އިނގޭ ވަރަށް ގިނަ މީހުން މިއަދު ޑޮކްޓަރަށް އެބަދޭ ދޮށީ އުމުރުގެ މީހުންނާ މީހުން ދިޔައިމަ، ޑޮކްޓަރު މިހާރު ކުޑަކޮށް ހިނިއައިސް އެޔަށް ކިޔަނީ ވެސް އަންނި ސިންޑްރޯމޭ. އެ ގިނަ ރައްޔިތުންތަކެއް ނުނިދި ނުކެވި، ޑިޕްރެޝަން އައިސް އެހެންޏާ އުޅޭ ގޮތަށް ނޫން ގޮތަށް އަދި ވަރަށް ބޮޑަށް ސްޓްރެސް އައިސްގެން އެބައުޅޭ ރައީސް ނަޝީދު ޖަލަށް ލެވުމާ ގުޅިގެން. ވީމަ، އަޑުގަދަ ކުރާޔާ ހެދިއެއް ނޫން ރައްޔިތުންނަށް ނުނިދިގެން މިއުޅެނީކީ. ރައްޔިތުން ބޭނުންވާ މިނިވަންކަމާ، ރައްޔިތުން ބޭނުންވީ ތަނަވަސް ދިރިއުޅުމާ، ރައްޔިތުން ހާސްކަމެއް ނެތި މި ރާއްޖޭގަ އުޅެލަން ބޭނުންވާތީ އެމީހުން އެ ނުކުމެ ކޮންމެ ރެޔަކު އަޑުގަދަ ކުރާ އެ ކުރަން ތިބެނީ ވެސް ރައްޔިތުން، މަދު ރައްޔިތުންނެއް ނޫން އެ ތިބެނީކީ އެ ކަމުގަ ވެސް. ވީމަ އަޑުގަދަ ކުރާ މަޑުޖައްސާލައިގެން ނިދާފަ ތިބެވޭކަށް މިއަދަކު މި ރާއްޖޭގަ މި ހާލަތު އޮތްގޮތުން އެ ޖާގަ އޮތްކަމަކަށް ހަމަގައިމުވެސް ގިނަ ރައްޔިތުންތަކެއް ނުދެކޭ. އާދެ، މާރި، މި ރައްޔިތުންގެ މަޖިލީހުގެ އެތެރޭ ކަންކަން ހަމަ ފާހަގަކުރައްވާއިރު، ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނަށް ގާނޫނު އަސާސީން މަތިކޮށްފައިވާ ހަމައެކަނި ޒިންމާއަކީ ގާނޫނު ހެދުމެއްވެސް ނޫން، އެހެން ނޫންތޯ؟ ވެރިކަން ހިންގާ ފަރާތުގެ ކަންކަން ކުރަމުންދާ ގޮތް ބަލާ ސަރުކާރު ޖަވާބުދާރީ ކުރުމަކީ ހަމަ މަޖިލީހަށް ގާނޫނީ ގޮތުން މަތިކޮށްފައިވާ ޒިންމާއެއްކަން އެބަ ފާހަގަކޮށްލެވޭ. ރައްޔިތުންގެ މަޖިލީހުގެ މަސްއޫލިއްޔަތުތައް ބަޔާންކޮށްފައިވާ ގާނޫނު އަސާސީގެ 70 ވަނަ މާއްދާގަ ބުނެފަވަނީ ސަރުކާރު ޖަވާބުދާރީ ކުރުވާ، އެކަމާ ގުޅިގެން އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުމަކީ އެ މަޖިލީހުގެ ޒިންމާއެއްކަމަށް. ނަމަވެސް 18 ވަނަ ރައްޔިތުންގެ މަޖިލީސް އިންތިހާބު ކުރެވުނު ފަހުން ސަރުކާރު ޖަވާބުދާރީ ކުރުމުގަ މީގެ ކުރިން ރައްޔިތުންގެ މަޖިލީހުން އަދާކުރަމުން އައި ދައުރު ފެންނަމުން ނުދާކަން ފާހަގަ ކުރެވޭ އެބަ. ސިޔާސީ ކަންކަމުގެ ދިރާސާ ކުރައްވާ ބޭބޭފުޅުން ވިދާޅުވާ ގޮތުގަ މި މަޖިލީހުގެ އަޣްލަބިއްޔަތު ސަރުކާރަށް އެނބުރިގެން ދާ ދިޔުން ކަން ފާހަގަ ކުރެވޭ. މިގޮތުން މި އިބްތިހާލްގެ މަރުގެ މައްސަލަ ވާވު ރަކީދޫގަ މި އަނިޔާވެރި ގޮތަކަށް މަރާލެވުނު ކުޑަ ކުއްޖާ. މިހާތަނަށް އެ ކޮމިޓީގެ ދެ ބައްދަލުވުމެއް އެބަ ބާއްވާފައި. މި މަރުގެ މައްސަލަ ސަރުކާރުގެ މަސްއޫލިއްޔަތު އަދާކުރާ މިންވަރު ބަލާ ކޮމިޓީއަށް ހުށަހެޅުނުތާ އެއްމަސް ދުވަހަށްވުރެ ގިނަ ދުވަސް ވީއިރު، ދެ ބައްދަލުވުމެއް ހަމަ ބާއްވާފައި. ނަމަވެސް އިތުރު ބައްދަލުވުމެއް ނުބާއްވާ ގިނަ ދުވަސްތަކެއް ވެފަ ވާކަން އެބަ ފާހަގަކުރެވޭ. އަދި ކޮމިޓީގެ ހިމެނިވަޑައިގަންނަވާ ސަރުކާރު ކޯލިޝަންގެ ބައެއް މެމްބަރުން ވެސް ވިދާޅުވެފަވަނީ އިބްތިހާލްގެ މަރުގެ މައްސަލާގަ ދައުލަތުގެ އިހުމާލު އެބައޮތްކަމަށް. އަދި މީގެ އިތުރަށް ހަމަ ބަލާއިރު މާލެއަށް ދިމާވި ފެނުގެ މައްސަލަ މިވެސް ހަމަ ފާހަގަކޮށްލެވޭ ކަމެއް. އެ މެމްބަރުންގެ އިމްތިޔާޒްގެ މައްސަލަ އަދި ހަމަ މިނިވަން މުއައްސަސާތަކާ މެދު އިހުމާލު ވުމުގެ މައްސަލަ މި ހަމަ ވަކި ހިސާބަކުން މަޑުޖެހިގެން ދިޔަ ކަންކަން އެބަ ފާހަގަކުރެވޭ. ނަމަވެސް، ބައެއް ކަންކަން ވަރަށް ބާރަށް މަޖިލީހުގެ ތެރޭ ކުރިއަށް ދާކަން ހަމަ ފާހަގަކުރެވިގެންދޭ. ރައްޔިތުން މަޖިލީހުގެ އަޣުލަބިއްޔަތު އޮންނަ ފަރާތްތަކުން ކުރަން ބޭނުންވާ ކަންތައް މަޖިލީހުގެ ކޮމިޓީތަކާ މަޖިލީހުގެ ތަޅުމުގައި ވެސް ވަރަށް ބާރަށް ދޭ. އެގޮތުން ސަރުކާރުން އަވަސްކުރަން ބޭނުންވި ސްޕެޝަލް އިކޮނޮމިކް ޒޯންގެ ބިލާ ދައުލަތުގެ ބަޖެޓަށް އާމްދަނީ އިތުރުކުރުމަށް ޑިއުޓީ ބޮޑުކުރުމުގެ ބިލުތައް މަޖިލީހު ވަރަށް ބާރަށް ކުރިއަށް ގޮސްފަވާކަން ފާހަގަކުރޭ. މީގެއިތުރުން ސަރުކާރުގެ އިސް ބޭފުޅުން ހިތްހަމަނުޖެހޭ ބައެއް ފަރާތްތައް މަޖިލީހުގެ ކޮމިޓީތަކަށް ހާޒިރުކޮށް ޖަވާބުދާރީ ކުރުވުމަށް ޚާއްޞަ މަސައްކަތްތަކެއް ޕީޕީއެމްގެ މެމްބަރުން ހަމަ ކުރައްވާކަން ފާހަގަކުރެވޭ. ގަބޫލުފުޅު ކުރައްވަންތޯ، ސަރުކާރު ޖަވާބުދާރީ ކުރުމުގަ ރައްޔިތުން މަޖިލީހުން މިހާރު އެއްވެސް ދައުރެއް އަދާ ކުރެވޭކަން މަޖިލީހުގެ ތެރެއިން؟ އަޅުގަނޑުމެންނަށް ވަރަށް ދަތި އެގޮތަށް ގަބޫލު ކުރަން. ހަގީގަތުގަ، މިދިޔަ ދައުރުގަ އަޅުގަނޑުމެން އެމްޑީޕީގެ ފަރާތުން އެމްޑީޕީއަށް ނިސްބަތްވާ މެމްބަރުން ވަރަށް ބައިވަރު ސިޓީތައް ލެއްވި، ސަރުކާރު ސުވާލުތައް އެކި ގޮތްގޮތަށް. އެކަމަކުވެސް ދައުރު ނިމުންއިރު، އެއިން އެއްވެސް ސުވާލެއް ކުރަން ނުވަތަ ޖަވާބު ދެއްވަން މިނިސްޓަރުންނަށް ވަޑައިގަންނަވަން ވަގުތު ނުވި ކަމަށް ވިދާޅުވެ ސްޕީކަރު ވަނީ އަޅުގަނޑުމެންނަށް އެ ސިޓީތައް އަނބުރާ ފޮނުއްވާލައްވާފަ. ދެން، ތި ވިދާޅުވި ގޮތަށް ކޮމިޓީތަކަށް ހާޒިރު ކުރަން އުޅޭ މައްސަލާގައި ހަމަ އެހާމެ ދަތި. ކޮމިޓީން ފާސްކޮށްގެން، ގައުމީ ސަލާމަތުގެ ކޮމިޓީއާ އަދި 241 ކޮމިޓީއަށް ވެސް އަޅުގަނޑުމެން ރިލްވާނު ގެއްލުނު މައްސަލާގަ ވެސް ހަމަ ސިޓީ ލެވިގެން އެމީހުން ހާޒިރުކޮށްގެން ފުލުހުންނާ ސުވާލު ކުރަން ވެސް އެދުނު. އެކަމަކު ވަޑައިން ދެއްވަން މައުލޫމާތު އިންކާރު ކުރެއްވީމާ، އެބޭފުޅުން އެ ތަހުގީގެއް ހިންގަވާފަ އޭގެ ރިޕޯޓެއް ގެންނަވާށޭ ވިދާޅުވެ، ދެން އެބޭފުޅުންގެ އަޣުލަބިއްޔަތު ކޮމިޓީތަކުގަ އޮންނާތީ ފުލުހުން ކޮމިޓީއަށް ގެނެސްދެއްވަން ވެސް އެބޭފުޅުން އިންކާރު ކުރައްވަމުން ވަޑައިންނަވަނީ. ދެން ހަމަ އެހެންމެ، މިހާރު ވެސް ގައުމީ ސަލާމަތުގެ ކޮމިޓީގަ އެބަ ހިނގަމުން ދޭ ނިކަން ބާރު ސްޕީޑެއްގަ ޖަލުތަކާ ޕެރޯލުގެ ބިލް. އޭގަ މި އޮންނަނީ ސިޔާސީ ޕާޓީއެއްގެ މެމްބަރަކަށް ވެސް ޖިނާއީ ކުށެއް މީހަކަށް ސާބިތު ވެއްޖެ ނަމަ އެމީހަކަށް ނުވެވޭނެ ކިޔަން މި އޮންނަ ވާހަކަތައް ވެސް ލިޔެފަ. އެހެންވީމަ، ތިޔަ ވިދާޅުވާހެން ހަމަ މި ސަރުކާރުން ބޭނުންވާ ކަންކަން ހަމަ ދަނީ ހަމަ ބާރަށް ކުރިއަށް އެބޭފުޅުން ބައްލަވަން ވެސް ބޭނުންފުޅެއް ނުވޭ. އެއޮތް ހުރިހާ އިހުތިޖާޖުތައް ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ، ގާސިމްމެން ވެސް މިހާރު މަޖިލީސް ދައްކަވަން ސްޕީކަރަށް ވެސް ކެރިވަޑައިގަންނަވަން ނޫޅުއްވަނީ. މަޖިލީސް ހިންގަވަނީ މަޖިލީހުގެ ގަވާއިދުތަކާ އެ ނިޒާމާ އެއްގޮތަކަށް ނޫން. މަޖިލީހުގަ އަޅުގަނޑުމެން ހަމަ ކޮންމެ ދުވަހަކު އަޑުގަދަ ކުރާ ހިފައިގެންހެން އަޅުގަނޑުމެން މިތިބެނީ އަޑުގަދަ ކުރަން ވަދެ. އަޅުގަނޑުމެން އެކަމަކާ ލަދެއްވެސް ނުގަނޭ. އެބޭފުޅުން ހީކުރައްވާ އަޅުގަނޑުމެން ލަދުގަންނާނެ ކަމަށް. އެކަމަކު އަޅުގަނޑުމެންނަކީ ރައްޔިތުން ވަކި މަސްއޫލިއްޔަތެއް ހަވާލުކޮށްފަ އެތަނަށް ވައްދާ ތިބި ބައެއް. އެމީހުންގެ އަޑުތައް އިއްވަން އަޅުގަނޑުމެންނާ ހަވާލުކޮށްފަ ވަނީ. ވީމާ، ރައްޔިތުން ދަތީގަ، ރައްޔިތުންނަށް ނުނިދިފަ، ރައްޔިތުންނަށް ނުކެވި، ރައްޔިތުން ދެކޭ ގޮތުގަ ޑިމޮކްރަސީ ޖަލުގަ އޮއްވާ، ދެން ރައްޔިތުންގެ މަޖިލީސްގެ ތެރޭގަ ކުރާނެ މާ ގިނަ މަސައްކަތްތަކެއް އޮތްކަމަކަށް ނުދެކެން. އަދި އެބޭފުޅުން ކުރައްވާތަން ވެސް މި ފެންނަނީ މި ޖަދަލު ކުރައްވާތަން. އެނޫން އެހެން ކަމެއް މިވަގުތު މަސައްކަތެއްހެން އެތާ ކުރައްވާތަނެއް ނުފެނޭ. ދެން ހަމަ އޭގެ އިތުރަށް ވެސް އަޅުގަނޑުމެންނަށް ހަމަ މި ފެނިގެން ދަނީ ތި ވިދާޅުވާހެން އެސްއީޒެޑްގެ ބިލް، އެކަހަލަ ބިލްތައް މިނިވަން މުއައްސަސާގެ އެޗްއާރްސީއެމްގެ ބޭފުޅުން ގެންނަވައިގެން އެ ކުރައްވަން އުޅުއްވި ކަންތައްތަކާ އެއްޗެހި އެގޮތަށް ކުރިއަށް ދޭ. އިބްތިހާލް މައްސަލަ ކަހަލަ މައްސަލަތައް، ރައްޔިތުން ކަންބޮޑުވާ މައްސަލަތައް، ރައްޔިތުންގެ ތެރެއިން ނިކަމެތި، ސީދާ ދައުލަތުން ބަލަހައްޓަން ޖެހޭ ފަދަ ބަޔަކަށް ނިކަމެތިވެގެން ދާ ތަން ފެނި، އެކަމާ ބެހޭ ގޮތުން ހުށައެޅޭ މައްސަލަތައް ކުރިއަށް ދާތަނެއް ނުފެނޭ. އަދި މީގެ އިތުރަށް ތިބޭފުޅުން ހަނދުމަފުޅު ހުންނާނެ މިދިޔަ ފަހަރު އަނާރާ ނައީމް ހުށައެޅުއްވި، ނުކުޅެދުންތެރިކަން ތިބި މީހުންނަށް 5000 ރުފިޔާއަށް ހަމަ ފައިސާ އިތުރު ކުރެއްވުމުގެ މައްސަލައެއް. އެވެސް އޮތީ އެކަން އާއިލާއާ ބެހޭ ގާނޫނުގަ އޭގެ ތެރޭގަ ނުކުޅެދުންތެރި މީހުންނަށް ހާއްސަ އެހީއެއް ބޭނުންވާ މީހުންނަށް އެއްޗެހިތަކެއް ލިބޭނެ ކަމަށް ވާހަކަފުޅު ދައްކަވަމުން ގެންދެވި. ހަގީގަތުގަ އެކަން ކުރައްވަން ބޭނުންފުޅުނަމަ އޭރު ވެސް އަނާރާ ނައީމް އެ ހުށައެޅުއްވި ހުށައެޅުމަށް ވެސް ހަމަ ތާއީދުކޮށްލައްވަން ފްލޯއެއް ގެންނަވައިގެން އެކަންކަން ނިންމެވޭނެ. އެކަމަށް އެގޮތަކަށް ނޫން، ސިޔާސީ ބޭނުމަށް ސިޔާސީ ނޫން އެހެން އެއްވެސް ކަމެއް ނިޔަތުގަނޑެއް ރައްޔިތަކަށް ކަމެއް ކޮށްދޭކަށް. ހަޤީޤަތުގަ ހައްތާވެސް އޮތީ ސިޔާސީ ކަންކަން ކުރުމާ، ސިޔާސީ ވާދަވެރިންނަށް ޖަދަލު ކުރުން. މިނޫން އެހެން އެއްވެސް ކަމެއްގަ ރައްޔިތުން މަޖިލީހަކަށް ކަމެއް ކުރާތަނެއް ނުފެނޭ. އެބޭފުޅުންވެސް ވަރަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާ ހެޔޮ ކަމެއް ކޮށްދީފިއްޔާ އެމްޑީޕީ ވެސް ތިބޭނީ ނޫނެކޭ ބުނާކަށް ނޫން. ހަމަ ރީއްޗަށް އެކަން ފާސްވެގެން ދާނެ. އަދި ގާނޫނުގެ ތެރެއިން ކިތަންމެ ގޮތަކަށް އެބަ ތަން ލިބިގެން ދޭ އެބޭފުޅުންނަށް އެކަންކަން ކުރައްވަން. ކޮންމެހެން ގާނޫނެއް ނެތިގެން ކުރައްވާ ކަންތައްތަކެއް ނޫން. އެކި ނުކޮށް ނުވަތަ ނުކުރެއްވިފަ ތިއްބަވާ ކަންކަމެއް ނޫން. އެކަމަކު ބޭނުންފުޅުވަނީ ކަމެއް ކުރުވަން އުޅެގެން އެހެން ބަޔަކު ހުރަސްއަޅަނީ ކަމަށް ދައްކުވަން، މަޖިލީހަށް ގެނެސްގެން ވެސް ބައިވަރު ވާހަކަތަކެއް ދައްކަން. އެނޫން އެހެން އެއްވެސް ކަމެއް ނުފެނޭ. އާއިލާއާ ބެހޭ ގާނޫނެއް އެދުވަހު ގެނެސްގެން ބޭނުމަކަށް ވީ، އެތާ ތިއްބެވި އަންހެން ބޭފުޅުންގެ މެމްބަރުންގެ އަބުރަށް އަރައިގަތުން. އެނޫން އެހެން ކަމެއް ނުފެންނާނެ. ތިބޭފުޅުން ފަހުން ނަމަވެސް ބައްލަވާ، އެބޭފުޅުންގެ ތެރެއިން އެބަ މެމްބަރުން ވަޑައިގެން އަޅުގަނޑުމެންނާ ހިއްސާ ކުރައްވާ، މާރިޔާމެން، ރޮޒޭނާމެން، އީވާމެންނާ ދިމާލަށް އެއްޗިހި ނުގޮވާތީ، ތިމަންނަމެންގެ ލީޑަރުން ތިމަންނަމެންނާ ދޭތެރޭގަ ހިތްހަމަ ނުޖެހިގެން ވާހަކަ ދައްކައޭ. ބޭނުންވަނީ ބިލަށް ވާހަކަ ދައްކާކަށް ނޫން، ބޭނުންވަނީ އެތާ ތިބޭ ބަޔަކު އެ ކުރާ ކަންތައްތަކާ ބެހޭގޮތުން ވާހަކަ ދައްކަން. އެހެންވީމަ މިހެން އޮންނަ މާހައުލެއްގަ މި ވާހަކަ މި ކަންކަން ކުރަނީ. އެހެން މަޖިލީސްގެ ތެރޭ ތިޔަ ވިދާޅުވި ޒިންމާ އެގޮތަށް އަދާކުރާތަނެއް ނުފެނޭ. ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ ހަމަ އަތްހިއްލާ މަޖިލީހަކަށް. ކުރީގަ މި ރާއްޖޭގެ މި ގާނޫނު އަސާސީ އިސްލާހު ކުރުމުގެ ކުރީގަ އެ އޮތް ފާޑުގެ މަޖިލީހަކަށް އެތަން ވެއްޖެ. މަޖިލީސްގެ މެމްބަރުންނަށް ބިރުދައްކާ ވާހަކަ، އެއީ މަޖިލީސްގެ މެމްބަރުން ދައްކަވަމުން ދާ ވާހަކަ. މަހުލޫފް ވެސް ވަޑައިގެން ވިދާޅުވެއްޖެ، ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މަހުލޫފް ވެސް ވަޑައިގެން މިތާ ހަމަ ރާއްޖެ ޓީވީގަ އެކި ގޮތްގޮތަށް އެބޭފުޅާއަށް ވެސް ބިރު ދައްކަމުން ދާ ކަމަށް ވިދާޅުވޭ. މިނޫނަސް މެމްބަރުން ހަމަ އަމިއްލަފުޅަށް ބިރުފުޅު ގަނެ އެކަހަލަ ވާހަކަ ދައްކަވަމުން ދަނީ. އެހެންވިޔަސް އަޅުގަނޑުމެން ނުކުތީ ހުވައެއް ކޮށްގެން ރައްޔިތުންގެ އަޑު އުފުލަން ކަމަށް ވާއިރު، އަޅުގަނޑުމެންނަށް އެ ކުރެވެން އޮތް ގޮތަކަށް އެތާގަ އެ މަސައްކަތް ކުރާނެ. މާރި، ހަމަ މީގެ އިތުރަށް އަޅުގަނޑަށް އެންމެ ބޮޑަށް ފާހަގަކޮށްލެވޭ ހަމަ ސަރުކާރު އެކި ފަންތީގެ އިސް ވެރިން މިދުވަސްކޮޅު އެންމެ ގިނައިން ދައްކަވަމުން ގެންދާ ވާހަކައަކީ ހަމަ ގާނޫނުގެ ވެރިކަން އެންމެންގެ މައްޗަށް ވެސް ހިނގަން ޖެހޭނެ ވާހަކަ. މީ ހަމަ ސަރުކާރު ތެރެއިން އެންމެ ބޮޑަށް އަޑުއިވިގެންދާ ވާހަކަ. އެބޭފުޅުން މި ވާހަކަ ދައްކަވަނީ ވާދަވެރި ސިޔާސީ ފަރާތްތަކާ ޚާއްޞަކޮށް ރައީސް ނަޝީދުގެ މައްޗަށް ދައުލަތުން އުފުލާފައިވާ ދައުވާތައް އަނބުރާ ގެންދިއުމަށް ގޮވާލާ ފަރާތްތަކަށް ދެއްވާ ރައްދެއްގެ ގޮތުގަ. އެއީ ވަރަށް ބޮޑު ތެދު ވާހަކައެއްކަން ހަމަ އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭ. ނަސަބަކަށް ހަސަބަކަށް ބެލުމެއް ނެތި ހަމަ ކޮންމެ މީހެއްގެ މައްޗަށް ވެސް އެ އުސޫލުން ގާނޫނު ހިންގަން ޖެހޭނެ. އެހެންނޫންތޯ؟ ކުށެއް ކޮށްފިއްޔާ އެ މީހެއްގެ މައްޗަށް ޝަރީއަތް ހަމަ ހިންގަން ޖެހޭނެ. ނަމަވެސް ވަކި މީހެއްގެ މައްޗަށް ޝަރީއަތް ނުހިންގޭނަމަ ނުވަތަ އެ މީހެއްގެ މައްޗަށް ގާނޫނު ތަންފީޒު ނުކުރެވޭނަމަ އެ ގާނޫނީ ވެރިކަން ނުހިންގެނީ ކަމަށް ހަމަ ބެލެވޭ. އެމްޑީއޭގެ ލީޑަރު ބަންދުގަ ބަހައްޓައިގެން ކޯޓަށް ހާޒިރު ކުރި ގޮތް މި ހަމަ އަޅުގަނޑަށް ފާހަގަ ކޮށްލެވިގެން ދާގެން އަޅުގަނޑު ކުޑަކުޑަކޮށް މި ހަމަ މެންޝަން ކޮށްލަން. ޓޫރިޒަމް މިނިސްޓަރ އަދީބުގެ މައްޗަށް ކުރެވޭ ތުހުމަތުތަކާ ގުޅޭ ވާހަކަތައް މި މައްސަލަތައް އަދި ހަމަ ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރު އަލީ ހަމީދުގެ މައްސަލަ. މިހެން ފާހަގަކޮށްލެވޭ ބައިވަރު ކަންތައްތަކެއް އެބަހުރި. މި އިންސާފް މިކަންކަމަށް ހަމަ ލިބެން ޖެހޭ ކަމަށް އެބަ ގިނަ ބަޔަކު ފާހަގަކުރޭ. އެންމެންނަށް ހަމަހަމަ ގޮތެއްގަ އިންސާފް ލިބިގެން ދާން ޖެހޭނެ ކަން ސަރުކާރުން ވެސް އެބަ ފާހަގަކުރޭ. މިކަންކަމަށް އިންސާފް ލިބިގެން ދާނެ ދުވަހެއްގެ އިންތިޒާރުގަ ރައްޔިތުން ތިބޭއިރުގަ މާރި ކިހިނެއްތޯ ފާހަގަކުރާނީ، ކީކޭތޯ ވިދާޅުވާނީ؟ މީ އިންސާފް ލިބޭނެ ކަންތައްތައް ކަމަށް ދެކެވަޑައިގަންނަވަންތޯ؟ މި އަޅުގަނޑުމެންނަށް މި ފެނިގެން ދިޔައީ ރައީސް ނަޝީދުގެ މައްސަލައިގެ ކުރީގަ ޕްރޮސިކިއުޓަރ ޖެނެރަލެއް ކުރައްވާފައި ދައުވާއެއް އޮތް 81 ވަނަ މާއްދާގެ ދަށުން. ޕްރޮސިކިއުޓަރ ޖެނެރަލަކީ އިންޑިޕެންޑެންޓް އިންސްޓިޓިއުޝަނެއް ނުވަތަ އެ ދައުލަތުގެ މުއައްސަސާއެއް. އެ ހުންނަވާ ބޭފުޅަކަށް ފެންނަ ގޮތަކަށް ގެންދާ ކަހަލަ ކަމެއް ނޫން. އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ އެއް ދައުވާ ކޮށްފަ އޮއްވާ އެ ދައުވާ އަނބުރާ ގެންދަވާ ޓެރަރިޒަމްގެ ދައުވާއެއް ކުރައްވައިގެން ކުރިއަށް ގެންދެވި ތަން. ހަގީގަތުގަ މި ރާއްޖޭގެވެސް އަދި ހުރިހާ އުސޫލުތަކަށް ދުނިޔޭގެ ބަލާއިރުވެސް، މި އެމްއެންޑީއެފް ނުވަތަ ސަރުކާރުގެ މިނިސްޓްރީ އޮފް ޑިފެންސްގެ އެ ނެޝަނަލް ފޯސުން އެ ވިދާޅުވަނީ ޓެރަރިޒަމްގެ އަމަލުތަކެކޭ އެމީހުން ހިންގީ. މީ ދުނިޔޭގެ ހުރިހާ ތަނަކަށް ވެސް ބަލައިގަންނަން އުނދަގޫ ދައުވާއެއްކަން މި ވަނީ. ވީމަ، އެ ކުރަންޖެހޭ ދައުވާއެއް ނޫން ކުރެވިފަ އޮތީކީ. ކޮށްގެން ކުރިއަށް ގެންދިޔަ އުސޫލަކީ މި ރާއްޖޭގަ ޝަރީއަތް ކުރަންޖެހޭ އުސޫލެއް ނޫން. ހެކިން ހާޒިރު ކުރާކަށް ފުރުސަތެއް ނުލިބޭ. ދެ ހަސްމަކަށް ހަމަހަމަ ކަމެއް ނުލިބުނު ޝަރީއަތުގެ މަރުހަލާ އެ ކަންކަން ކުރިއަށް ގެންދެވި ގޮތަކަށް ޑެޑްލައިނެއް ފެނިގެން ގެންދެވިހެން އެ ގެންދެވި. އެންމެ ފުރަތަމަ ރައީސް ނަޝީދުގެ އިސްތިއުނާފް ހައިކޯޓުގަ އޮއްވާ. އެ ހައިކޯޓް ތެރޭގަ 10 މިނިޓެއް ލިބޭނެ ދައްކާނެ ހުރިހާ ވާހަކައެއް 10 މިނިޓް ތެރޭގަ ނިންމަން ޖެހޭނެ. މި ދުނިޔޭގެ އެއްވެސް ތަނެއްގަ ޝަރީއަތެއް ހިނގާ ގޮތެއް ނޫން. އެއްކަލަ މިހާ ވަގުތު ދީގެން ގޭމް ޝޯއެއް ކުޅޭހެން، 1 މިނިޓް ތެރޭގަ ދައްކަން ޖެހޭ، ޖަވާބު ލިބެން ޖެހޭނެ ކިޔަން ޓިކް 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 ކިޔާފަ އެހެން ނިމޭ ގޮތަކަށް ނޫން ޝަރީއަތް ހިނގާނީކީއެއް. ވީމަ ދުނިޔޭގެ ހުރިހާ ތަނެއް ވެސް ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ވަރަށް މަދު ފަހަރެއްގަ ޝަރީއަތަކާ ސީދާ ބެހޭ ގޮތުން، މި ހިއުމަން ރައިޓްސްގެ އޮފީސް އޮފް ދި ހިއުމަން ރައިޓްސްގެ ހައި ކޮމިޝަނަރ ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ޒައިދު ވެސް ނުކުމެވަޑައި ބަސްފުޅު ވިދާޅުވެއްޖެ ސީދާ މި ޝަރީއަތާ ބެހޭ ގޮތުން. އެވެސް ވަރަށް ނާދިރު ކަމެއް. ވަރަށް ބޮޑު ކަމެއް ވިއްޔާ ނޫނިއްޔާ ޝަރީއަތަކާ ބެހޭ ގޮތުން ހަމަ ސީދާ އެބޭފުޅާގެ އޮފީހުން އެގޮތަށް އެބޭފުޅާ ސީދާ ޕާސަނަލީ ބަޔާން ނުނެރުއްވާނެ. ދެން އެ ފެނިގެން ދިޔައީ ސަރުކާރުން ގޮސް ބަސްތަކެއް ބުނީމާ، ގެބްރިއެލާ ނައުލް މިތަނަށް އައިސް އޭނަ އޮތީ ރިޕޯޓް ހަދާފަ. އޭނަ ނުކުމެ ބަރިބަރިއަށް އެ ބުނަނީ އެހެނެއް ނޫނޭ ތިކަން އޮތީކީ. އެބޭފުޅުންގެ އެބަހުއްޓޭ އިންޓަރނޭޝަނަލް އޮބްލިގޭޝަންސް، އެބޭފުޅުންގެ އެބައޮތޭ މި ރާއްޖޭގެ ގާނޫނު އަސާސީ، ގާނޫނު އަސާސީއާ ގާނޫނުތަކާ އެއްގޮތަކަށް ނޫނޭ ތި ޝަރީއަތް ގެންގޮއްސަ ވަނީކީއޭ. ދެން މި ވިދާޅުވަނީ ބޭރުގެ އޮބްޒާވަރުންނަށް ފުރުސަތު ދޭނަމޭ މިއަންނަ ފަހަރަކު. އެއީ އަޅުގަނޑަކަށް ނޭނގެ ކިހިނެއްކަމެއް ސަރުކާރުން ނިންމަވާނީ. ތި ވިދާޅުވާހާ މިނިވަން އިންޑިޕެންޑެންޓް ޖުޑިޝަރީއެއް އޮއްވާ ބޭރުގެ އޮބްޒާވަރުންނަށް ފުރުސަތު ދޭނީ ނިންމަވަނީ ސަރުކާރުން. އެކަމަށް ޝަރީއަތުގެ މަރުހަލާއަކަށް ތިމަންމެން ނުބެހެމޭ ވިދާޅުވޭ. އެހެންވީމަ ތާކުން ތާކުން ޖެހޭ ވާހަކަތަކެއް ދައްކަވާ ތަނެއް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. ދެން ތިޔަ ވިދާޅުވި އެހެން މައްސަލަތަކުގަ ހަގީގަތުގަ ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެން 2 އަހަރު ވަންދެން ނުކުމެ ކޮންމެ ދުވަހަކު މަގުމަތީގަ އަޅުގަނޑުމެން އިހުތިޖާޖު ކުރިން، ކުރީގެ ޑިފެންސް މިނިސްޓަރ ނާޒިމްގެ ނަންފުޅު ބޭނުންކޮށްގެން އެތައް ގޮތަކަށް. އެއީ އަޅުގަނޑުމެން ދުށީ އެއީ ބަޣާވާތެއް ކަމަށް. އެހެންވިޔަސް ނާޒިމްއާ ދޭތެރޭގަ ވެސް ސަރުކާރުން އެ ކުރައްވަމުން ގެންދަވާ ކަންތައްތައް، އެ ކުރައްވަމުން ދާ ގޮތް ކަމު ނުގޮއްސާ، އަދި އެ ޕެންޑްރައިވަކާ، ޕެންޑްރައިވަކީ ވިހަމުންދާ އެއްޗެކޭ ބުނެވި، އެ ފެންނަމުންދާ މަންޒަރުތަކަކީ އަޅުގަނޑުމެންނަށް ގަބޫލު ނުކުރެވޭ ގޮތަކަށް އޮތް ކަމެއް ކަމަށް ވާތީ، އަޅުގަނޑުމެން އެންމެން މިއަދު މި ނުކުމެ މިތިބީ، ކުރީގެ ޑިފެންސް މިނިސްޓަރ ނާޒިމްއާ ދޭތެރޭގަ ވިޔަސް ކަންކަން ކުރައްވަން ޖެހޭނެ ރަނގަޅަށް ކަމަށް ބުނަމުން. ހަމަ އެހެންމެ، މި ޝަރީއަތުގެ ތެރޭގަ އެ މަނިކުފާނު ވިދާޅުވަމުން ވަޑައިގަންނަވާ ކަންކަމާ މެދު އަޅުގަނޑުމެން ހަމަ ކަންބޮޑުވޭ ދައްކަވާ ވާހަކަތައް. ވިސްނާލަ ރާއްޖޭގެ ޑިފެންސާ ފުލުހުންގެ ފޯސް ތެރޭގަ ތިބި ބައެއް މީހުންނަކީ ފެންފޯ ފޯސްއަކަށް ހަދާލެއްވީމަ ދެން އަޅުގަނޑުމެން ހަމަ ސަރުކާރުގެ މަތީ ބޭފުޅުން އެހެން ތިއްބަވައިގެން ހެދޭމަ އެއީ ހުތުރުކަން ބޮޑުވެގެންވާ ކަމެއް ނޫންތޯ؟ ސީދާ ނުކުމެ ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަން ބަލަހައްޓަން ތިބޭ ބަޔަކަށް ފެންފޯއްރުއްތަކަށް ކަނޑާލަން ނުކުމެގެން ދަންވަރު ދަޅާގަ އެހެން ސިއްރު ކަމެއް ކުރަން އުޅެން ޖެހުން މީވެސް. އެކަމަށް މިގޮތަށްވެސް އެންމެ ރަނގަޅު ކަމަށް ބައްލަވައިގެން ކަންކަން ކުރިއަށް ގެންދަވަން ފެށީމަ އެއަށް ބަސް އުފުލަން ފެށީމޭ، ޑިފެންސް މިނިސްޓަރ ނާޒިމް ވެސް މިގޮތަށް އެބޭފުޅުން ވިދާޅުވާ ގޮތުގަ ޕްލާންޓް ކުރެވިގެން އަދި އާއްމު ރައްޔިތަކު ބަލަން ހުންނަނީ ކޮންމެވެސް އެ ދައްކަވާ ވާހަކަތަކަކީ ގަބޫލު ނުކުރެވޭ ކަހަލަ ގޮތަކަށް އެ ވާހަކަތައް ދައްކަވާ ކުރިއަށް ގެންދަން. ބާލީސް ދަށުގަ އޮތްކަމަށް ފިސްތޯލަޔަކާ ތިން ވަޒަނާ ޕެން ޑްރައިވާ ދެން އޭގެ ތެރެއިން އެ ހުންނަ ވާހަކަތަކާ އެ ދާ ވާހަކަތަކަކީ ރައްޔިތުންނަށް ގަބޫލު ކުރަން އުނދަގޫ ގޮތަކަށް ދާ ވާހަކަތަކެއް. ދެން އޭގެ އެއާ ޚިލާފަށް ދެން ފެނިގެން ދިޔައީ އުމަރު ނަސީރުގެ މައްސަލާގަ ވެސް ހަގީގަތުގަ އުމަރު ނަސީރު ހުންނެވީ ހޯމް މިނިސްޓަރަކަށް ހުންނަވަނިކޮށް، ކޯޓުން މި އަންގަނީ އެބޭފުޅާ އަމުރު ކުރައްވަން ޖެހޭ ބައެއް ފުލުހުންނަކީ. އެކަމަށް ފުލުހުންނަށް ކޯޓުން މި އަމުރު ކުރަނީ އެމީހުންގެ މިނިސްޓަރު ކަމަށް ނުވަތަ އެމީހުންނާ ދޭތެރޭގަ އަމުރު ކުރަން ދެން ހުންނަވާ ބޭފުޅާ ވެސް ހައްޔަރުކޮށްގެން ކޯޓަށް ހާޒިރުކޮށްދިނުމަށް. މި ތާކުން ތާކުން ޖެހޭ ކަންތަކެއް ނޫން. ހަމަ އެހެންމެ މި ޑިފެންސް މިނިސްޓަރުގެ މައްޗަށް ޓެރަރިޒަމްގެ ދައުވާ، މިހާރު އެ ހުންނެވި ޑިފެންސް މިނިސްޓަރުގެ މައްޗަށް ޓެރަރިޒަމްގެ ދައުވާ އުފުލާފަ އޮއްވާ ގެންނަވާ އެބޭފުޅާޔަށް އެ ޑިފެންސް މިނިސްޓަރުކަން އެ ދެއްވާ އެ ހުވާ ލައިދެއްވި. ލައިދެއްވާފަ ދެން އެބޭފުޅާގެ މައްޗަށް މި ޓެރަރިޒަމްގެ ދައުވާ ކުރިއަށް ދާއިރު، ސަރުކާރުން އެ ވިދާޅުވަނީ ޓެރަރިސްޓެއްގެ ގޮތަށް ކަމަށް ދެކިވަޑައިނުވާން އެ ހުންނެވި ޕްރޮސިކިއުޓަރ ޖެނެރަލް ހެއްކާ، އެކަށީގެންވާ ހެއްކާ ގަރީނާ ހުރިކަމަށް ދެކިވަޑައިނުވާން ދައުވާ ކުރެއްވި ބޭފުޅެއްގެ އަތްޕުޅަށް މިދެއްވަނީ ބަޑިގުދަނޑުގެ ތަޅުދަނޑި. މީ އަޅުގަނޑުމެން މި ދަންނަވަނީ ހަމަޖެހޭ ގަބޫލުކުރެވޭ އުސޫލަކުން ނޫނޭ ކަންކަން މި ހިނގާ ދަނީ ކީއޭ. އަޅުގަނޑުމެން އަބަދުވެސް ބުނަން justice should not only be done but seen to be done އޭ. ނުވަތަ އަދުލު އިންސާފް ހަމައެކަނި ގާއިމް ކުރުމެއް ނޫނޭ މުހިއްމީ، އަދުލު އިންސާފް ގާއިމް ކުރެވިއްޖެ ކަމަށް ރައްޔިތުން ބަލައިގަތުން އެއަށްވުރެވެސް މުހިއްމޭ. ވީމާ، ޖުޑިޝަރީއަށް އިތުބާރު އޮތުމަށްޓަކާ ޖުޑިޝަރީ ކުރައްވާ ކަންކަމުގެ ވާހަކަ ދައްކަމުން ދާ މީހުންނާ ދޭތެރޭ ކަންބޮޑުވެވަޑައި، ނުވަތަ ވަކީލުންނަށް ވެސް ނުކުމެ މީޑިއާގަ ވާހަކަ ނުދައްކާށޭ ކިޔާފަ ގެގް އޯޑަރ ދެއްވުމުގެ ބަދަލަށް އެ ބޭފުޅުންގެ އަމަލުތައް ބަހައްޓަވަންވީ ރައްޔިތުންނަށް ގަބޫލު ކުރެވޭނެ ގޮތަށް. އެހެން ބަހައްޓަވާ ކަންކަމަށް ވަންޏާ އެގޮތަށް އެކަން ހިނގާނެ. އެކަން އަލީ ހަމީދުގެ މައްސަލައެއް ހުށަހެޅުނީމަ ބަޔާންތަކުގެ މައްޗަށް ކޮފީ އެޅިފަ، ރައީސް ނަޝީދުގެ މައްސަލަ ނިންމާލަން ވީމަ ސޮއި އޮތަސް ނެތަސް މިދަނީ ހުކުމް ކުރާށޭ ކިޔާފަ އެ ގެންދެވީމަ ކަމަކު ނުދޭ. މާރި، މި ހަމަ މީގެ ކުޑަ ވަގުތުކޮޅެއް ކުރިން އަޅުމެން މި ދެކެވުނީ އިސްތިއުނާފްގެ މަރުހަލާގެ ވާހަކަ. އަޅުމެންގެ ރިޕޯޓަރުން މަސައްކަތް ކުރަމުން ދިޔަ ހަމަ ދާދި ދެންމެއަކާ ޖެހެންދެން ހަމަ މި ކަމާ ގުޅޭ ޚަބަރުތައް މުޅިން ސާފު ކުރުމަށް ދަތިތަކެއް ކުރިމަތިވި އިނގޭތޯ. ދަތިތަކެއް ކުރިމަތިވެގެން މި އައީ އިދިކޮޅު އެމްޑީޕީގެ ރައީސް މުހައްމަދު ނަޝީދުގެ މައްޗަށް ދައުލަތުން އުފުލާފާ ޓެރަރިޒަމްގެ ދައުވާއާ ގުޅިގެން ކުށް ސާބިތުވެ 13 އަހަރު ދުވަހަށް ޖަލަށްލުމަށް ކޮށްފާ ހުކުމް ހައިކޯޓުގައި އިސްތިއުނާފް ކުރުމަށް ރައީސް ނަޝީދުގެ ފަރާތުން ހުށަހަޅުއްވާފާ ނުވާކަމަށް ކްރިމިނަލް ކޯޓުން ހާމަކުރި. ހަމަ މި ނުކުތާ އަޅުމެން ކުރިން ވެސް ފާހަގަކުރި. ކްރިމިނަލް ކޯޓުން ރައީސް ނަޝީދުގެ މައްޗަށް ކޮށްފާ ހުކުމް ހައިކޯޓުގައި އިސްތިއުނާފް ކުރުމަށް ކްރިމިނަލް ކޯޓަށް ފޯމް ހުށަހަޅުއްވާފާ ނުވާކަމަށް ކްރިމިނަލް ކޯޓުގެ އެސިސްޓެންޓް ލީގަލް އޮފިސަރ ތޯހިރާ އިބްރާހިމް ވިދާޅުވެފަ އެބަވޭ. އަޅުމެން ރާއްޖެ ޓީވީން ތޯހިރާއަށް މިއަދު ހަމަ މެންދުރެއްހާއިރު އެބަވޭ އެ ގުޅާފަ. ވިދާޅުވީ، ރައީސް ނަޝީދުގެ މައްޗަށް ކޮށްފަވާ ހުކުމުގެ ޚުލާސާ ރިޕޯޓް މިއަދު، ރައީސް ނަޝީދުގެ، މިދިޔަ ބުރާސްފަތި ދުވަހު ރައީސް ނަޝީދުގެ ގާނޫނީ ޓީމަށް ދޫކޮށްފަވާނެ ކަމަށް ތޯހިރާ ވިދާޅުވި. އަދި ރައީސް ނަޝީދުގެ ފަރާތުން އެ މައްސަލަ އިސްތިއުނާފް ފޯމް ހުށަހަޅުއްވާފަ ވާތީ ހައިކޯޓަށް ވެސް ޚުލާސާ ރިޕޯޓް ހުށަހަޅުއްވާފަ ވާކަމަށް ތޯހިރާ އޭރު ވިދާޅުވި. މެންދުރު ކުރިން ވިދާޅުވި، ހުށަހަޅުއްވާފަ ފޯމު ވާތީ އެހެންވެގެން ހައިކޯޓަށް މިހާރު ފޮނުއްވާފައި ވަނީ. ނަމަވެސް މެންދުރު ފަހު ގުޅާލުމުން ވިދާޅުވެފަ ވަނީ ރައީސް ނަޝީދުގެ ފަރާތުން އިސްތިއުނާފް ފޯމު ހުށަހަޅުއްވާފަ ނުވާ ކަމަށް. ކްރިމިނަލް ކޯޓުން މި ޚުލާސާ ރިޕޯޓާއެކު އިސްތިއުނާފް ކުރުމުގެ ފުރުސަތު މިހާރުވެސް ރައީސް ނަޝީދުއަށް އެބައޮތްކަން ހަމަ މި ހާމަ ކުރެއްވިއިރުގަ މި އަޅުމެންނަށް މައުލޫމާތު ލިބުމުގަ މި ދިޔަ ގޮތަކީ. ކިހިނެއްތޯ ދެން މިހާ ހިސާބުން ދެކިވަޑައިގަންނަވަނީ؟ އިސްތިއުނާފް މަރުހަލާ ފެށިއްޖެ ނަމަ، މި ކާމިޔާބު މަރުހަލާއަކަށް ވެގެން ދާނެތޯ؟ ހަގީގީ ރަނގަޅު އިސްތިއުނާފްގެ ފުރުސަތުތަކެއް ދެއްވައިގެން، އެ ކަންކަން އެ ބަލަންޖެހޭ ގޮތަށް ބެލުމުގެ ފުރުސަތު ލިބިގެން އެކަން ކުރެވިއްޖެއްޔާ އަޅުގަނޑު ދެކެނީ އެއީ ހަމަ ރައީސް ނަޝީދުގެ އެ ދައްކަވާ ވާހަކަފުޅުތައް ވެސް އަޑުއަހާ އެއަށް ރަނގަޅަށް ދިރާސާ ކުރައްވައި އެ ހުރި ހެއްކާ ޤަރީނާއަށް ބައްލަވައިގެން މި ގާޒީން ނުވަތަ ފަނޑިޔާރުން ހުކުމް ކުރައްވަން ނިންމަވާ ނަމަ އެކަން އެގޮތަށް ކުރެއްވޭނެ. ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ ކްރިމިނަލް ކޯޓުގަ އަދިވެސް އެބަހުރި ހަމަ މި މައްސަލާގަ ޓެރަރިޒަމްގެ ދައުވާ ކުރައްވާފަ ތިއްބަވާ ކިތަންމެ ބޭފުޅުންނެއް. އެބޭފުޅުންގެ މައްސަލަ ހިނގާ ގޮތުން ވެސް ރައީސް ނަޝީދުގެ އިސްތިއުނާފްގެ މަރުހަލާއަށް އަސަރު ކުރާނެ. ވީމަ ރަނގަޅު އިސްތިއުނާފްގެ މަރުހަލާއެއް ރައީސް ނަޝީދަށް އެ ފުރުސަތު ފޯރުކޮށްދެއްވަން ދައުލަތުން ވިސްނާ ވަޑައިނުވާ ކަމަށް ވަންޏާ، ކްރިމިނަލް ކޯޓުގަ ދެން ބާކީ އެ އޮތް އެހެން ބޭފުޅުންގެ އެ މައްސަލަތައް ވެސް ނިންމަވަން އެބަ ޖެހޭ. ނިންމެވީމަ ހަގީގަތުގަ ގާނޫނީ ވަކީލަށާ ގާނޫނީ ޓީމުތަކަށް ރައީސް ނަޝީދުގެ ހަގީގީ އިސްތިއުނާފް ބޭސް ކުރެއްވޭނީ. ހަމައެކަނި ރައީސް ނަޝީދާ ދޭތެރޭގަ ގެންދެވި ހަނި އަޑުއެހުންތަކާ އަދި އެ ދެއްވި ފުރުސަތުތަކާ އެ ދެއްވި ބަޔާންތަކުގެ މައްޗަކަށް ހަމަ އެކަންޏެއް ނޫން މިކަން ހިނގާނީކީއެއް. އަދިވެސް އަޑުއެހުންތައް އެދަނީ ކުރިއަށް އެ ކްރިމިނަލް ކޯޓުގަ އެހެން ބޭފުޅުންގެ އެ ޓެރަރިޒަމްގެ ދައުވާ. އެއީވެސް ހަމަ މިއަށް ރެލަވަންސް އޮންނާނެ ކަމެއް. ވީމަ ރަނގަޅަށް އިސްތިއުނާފް ހިނގަން ޖެހޭ ކަމަށް ވަންޏާ، އެ ހުރިހާ ބޭފުޅުންގެ މައްސަލަތައް އެބަ ކްރިމިނަލް ކޯޓުން ނިންމަވަން ޖެހޭ. ކްރިމިނަލް ކޯޓުން އެ މައްސަލަތައް ނިންމެވީމަ އެބޭފުޅުންގެ އެ ދެއްކެވި ވާހަކަފުޅުތަކަށް ވެސް ބަލައިގެން އެބޭފުޅުންގެ ވެސް ބަޔާންތަކާ އެއްޗިއްސާ އެކީގަ ހައިކޯޓަށް ރަނގަޅު އިސްތިއުނާފެއް ދުނިޔޭގެ އެހެން ތަންތަނަށް ހިނގާ ގޮތަށް ހިނގާ ކަމަށް ވަންޏާ އެކަން ކުރެވޭނެ. މިހާރު އެއްބައި ކްރިމިނަލް ކޯޓުގަ ހިނގަމުން ދަނިކޮށް، ރައީސް ނަޝީދުގެ މައްސަލަ ހަމައެކަނި ނިންމާލާފަ، ދެން އެހެން ބޭފުޅުންގެ މައްސަލަ ނުނިންމާ އޮވެގެން ރަނގަޅު އިސްތިއުނާފެއް ހައިކޯޓުގައި ނުކުރެވޭނެ. އަޅުގަނޑު މިހެން މިދަންނަވަނީ މި ޓީމުގަ އުޅޭތީއެކޭ ނޫން. އެކަމަކު އަޅުގަނޑަކީ ވެސް ހަމަ ވިލާތުން ކިޔަވައިން ހުރި ބެރިސްޓަރަކަށް ވާއިރު، އަޅުގަނޑަށް ވެސް އިނގޭނެ އިސްތިއުނާފް ދުނިޔޭގެ އެހެން ތަންތަނަށް އަދި ރާއްޖޭގަ ވެސް 5 އަހަރު ދުވަހު އަމިއްލަ މަސައްކަތުގަ އަޅުގަނޑު އުޅުނީ ހަމަ ގާނޫނީ ވަކީލުގެ މަސައްކަތް ކުރަން. އަދި 5 އަހަރު ދުވަހު ބަންޑާރަ ނާއިބު އޮފީހުގަ ވެސް މައްސަލަތަކާ ގުޅޭ ބައިގަ ހަމަ ސީދާ އަޅުގަނޑު މަސައްކަތް ކުރިން. 10 އަހަރުގެ ތަޖުރިބާ، 12 އަހަރުގެ ތަޖުރިބާ، 7 އަހަރު ވަރު އަޅުގަނޑަށް އުޅެވުނު ބަންޑާރަ ނާއިބު އޮފީހުގަ. އެހެންވެ 12 އަހަރުގެ ތަޖުރިބާ ހަމައެކަނި އެ ދާއިރާގަ އުޅުމަށް، ސިޔާސީ ދާއިރާ ނުލާ އެ ދާއިރާގަ އުޅުމުގަ ހުރެގެން އަޅުގަނޑު މި ދަންނަވަނީ އެހެން ބޭފުޅުންގެ މައްސަލަތައް ވެސް ކްރިމިނަލް ކޯޓުގަ ހިނގާހާ ހިނދު، ރައީސް ނަޝީދުގެ ހައިކޯޓުގެ މައްސަލަ އެ އޮންނަން ޖެހޭ ގާނޫނީ އުސޫލުތަކާ ހަމަތަކުގެ މަތިން ގާނޫނީ ޓީމަކަށް އެ ޑިފެންސާ އެކީގަ ވަޑައިގަތުމުން ދަތިވާނެ. އާދެ، ހަމަ އަޅުމެންނަށް މި ފާހަގަކޮށްލެވޭ. މިއަދު އަދާލަތު ޕާޓީން މި ނިންމެވި ނިންމެވުމާއެކު، ހަރަކާތްތައް އިތުރަށް ހަމަ ފުރިހަމަ ވަރުގަދަކޮށް ކުރިއަށް ދިޔުމަށް ރާވާފައިވާއިރު، ހަމަ މިރޭ އަނެއްކާވެސް އެބައޮތް އިންސާފުގެ މަގަށް ދިވެހިން މި ޝިއާރުގެ ދަށުން ހަމަ ކުރިއަށް ހަރަކާތްތައް ރާވާފަ. މި ހަރަކާތްތައް މިހާރު ކުރިއަށް ގެންދިޔުމުގަ ބައެއް ކަހަލަ ދަތިތައް ހުރި ނަމަވެސް ހަމަ ހަރަކާތްތައް ވަރުގަދަކޮށް މިހާރަށްވުރެ ފުޅާކޮށް ގެންދިޔުމަށް ރާވާ ކުރިއަށް ވަޑައިގަންނަވާތަން އަޅުގަނޑު ހަމަ ފެނިގެން މި ދަނީ. އަދި ހަމަ މި ހަފްތާ ބަންދު ރޭރޭ މީހުން ގިނަ އަދަދަކަށް ފެނިގެން ދޭ. ނަމަވެސް ހަފްތާ ބަންދު ރޭރޭ ފިޔަވާ އެހެން ރޭރޭ ދެން ކޮންމެސް ވަރަކަށް އަދަދު މަދުވެގެން ދިޔަ ކަމުގަ ވީނަމަވެސް އެއްރެއަކަށްވުރެ އަނެއްރޭ ހަމަ ގިނަވަމުން ދާކަން އަޅުގަނޑަށް ފާހަގަކުރެވިގެން ދޭ. މިރޭ މިއޮންނަ ހަރަކާތާ ގުޅޭ ގޮތުން ކޮންކަހަލަ މެސެޖެއްތޯ ދެއްވާނީ؟ 9 ގަޑި ބައިގަ އެމްޑީޕީ އޮފީސް ދޮށުން ހަމަ މި އެހެން ރޭރެއެކޭ އެއްގޮތަށް މި ހަރަކާތް ފެށޭނެ. ހަރަކާތް ފެށިގެން ހަމަ ރައްޔިތުން އަޑު އުފުލަމުން ގެންދާނެ. ރައްޔިތުންނަށް މި އަޑުތައް އުފުލަން މި ޖާގަ މި ގާނޫނު އަސާސީން ހޯދާދީފަ ވަނީ ވެސް ރައްޔިތުން ދެކޭ ގޮތް އާންމުން ތެރޭގަ އެ ބުނެދީ އުޅެން އެ ފުރުސަތު ލިބޭތީ. އަޅުގަނޑު ވަރަށް ޝުކުރުވެރިވަން ރާއްޖެ ޓީވީން ވެސް އެބޭފުޅުން އެ ބައްދަލުވުމުގަ ދައްކަވާ ވާހަކަ މުޅި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނާ ހިސާބަށް ގެނެސްދެއްވާތީ. ހަގީގަތުގަ ވަރަށް ގިނަ ފަހަރަށް އެބަ އެންމެންނަށް ވިސްނޭ މި ވެރިކަން ހިނގަނީ ހަމައެކަނި މާލޭގަ ކަމަށް. ރާއްޖޭގެ ހުރިހާ ރައްޔިތުން ވޯޓުލައިން އިންތިޚާބު ކުރާ ސަރުކާރެއް މި އޮންނަނީ. އަޅުގަނޑު އަބަދުވެސް ދަންނަވަން 7 ފެބްރުއަރީގަ ސަރުކާރު ވައްޓާލީމަވެސް އަޅުގަނޑުމެން ރަށްރަށަށް ދިޔައިމަ ވަރަށް ގިނަ ބޭފުޅުން އަޅުގަނޑުމެންނާ ބައްދަލުކުރާ ވިދާޅުވި މާރިޔާ ކިހިނެއް ހެއްޔޭ ކަލޭމެން ތި ކަންކުރަނީ؟ މާލޭގަ ހަމަ އެކަނި ކަލޭމެން އެއްދުވަހު ފަތިހު ވާހަކަ ދައްކާ ހުރިހާ އެއްޗެއް ކޮށްލާފަ އެހެން ގޮތެއް ނެތޭ ކިޔާފަ، ތިމަންނަމެން އެންމެން އިންތިޚާބު ކުރި ރައީސް އެހެން މީހަކަށް ބަދަލު ކުރެވޭ ހެން ތިމަންނަމެން ނުދަންނަ ކަމެއް. ކޯނި ރިޕޯޓުގަވެސް އެއަށް ނެތް ޖާގަ ދީފަކާއި ރައީސް އިސްތިއުފާ ދެއްވީއޭ ކިޔާ ވާހަކަ ދައްކާއިރު، ރާއްޖޭގެ އެހެން ހުރިހާ ތަނެއްގަ ރައްޔިތުން ދެކޭ ގޮތާ އެބޭފުޅާއަށް ސަޕޯޓެއް ނެތޭ ބުނި ރާއްޖޭގެ އެހެން ރައްޔިތުން އޮތް ގޮތްވެސް ތާ ދޭތެރޭގަސް ވިސްނާފަ ކަންނޭނގެ ހަމަ ގައިމުވެސް ފެނިގެން ދިޔައީ ދެން އައި އިންތިޚާބުގަ 49%އާ ހިސާބަށް ރައީސް ނަޝީދު ވޯޓު ނެންގެވިތަން ފެނިގެން ދިޔައީ. ވީމާ، އެމީހުން ދެއްކި ގޮތަށް ނޫން ގޮތަށްކަން ހާލަތު އޮތީ އެބަ އެނގޭ. 2012ގަ ރައީސް ނަޝީދު ވައްޓާލިފަހުން ރައީސް ނަޝީދު ވެރިކަން ކުރެއްވީކީ ނޫން. އެހެން ވިޔަސް ރައީސް ނަޝީދު އެ ކޮށްދެއްވި ތިން އަހަރު ދުވަހުގެ ހިތްހެޔޮ އޯގާތެރި ސަރުކާރަށް އެ ލިބިފަ އޮތް ތާއީދު އޮތީ 25%އަކަށް ނޫންކަން ހަމަ ވަރަށް ރީއްޗަށް ސާފުކޮށް ފެނިގެން ދިޔައީ. އެއާ ޚިލާފަށް މިހާރު މިއޮތް ސަރުކާރު 25%އާ އެކީގަ ވަޑައިންނެވިއިރު އަޅުގަނޑުމެންނަށް މި ފެނިގެން ދަނީ، މިހާރު އެބޭފުޅުން އަމިއްލައަށް ނެންގެވި ޕޮލްއެއްގަ ވެސް 25%އަށްވުރެ މާ ދަށަށް ހިނގައްޖެ ކަމަށް. އާދައިގެ ގޮތެއްގަ އެބޭފުޅުންނަށް ވޯޓު ދިން މީހުންނާ ވާހަކަ ދައްކާލާއިރު ވެސް މިއަދު މި ފެންނަނީ އެމީހުން ސަރުކާރުން އެ ކުރަމުން ދާ ކަންކަމާ ދޭތެރޭގަ އެމީހުން ހިތްހަމަ ނުޖެހޭ ވާހަކަ ސީދާ ދައްކަމުން ދާތަން. ވީމާ، މިހެން އޮތް ހާލަތެއް އަޅުގަނޑުމެންނަށް ފެނިގެން ދާއިރު، ރައްޔިތުން މި ރައީސް ނަޝީދު ހައްޔަރު ކުރީމަ އެކަމާ ނުވަތަ ތޭރިތަކަށް ލައިގެން، ޑިމޮކްރަސީ ޖަލަށް ލައިގެން، ރާއްޖެ ޚުދުމުޚްތާރު ވެރިކަމަކަށް ގެންދިއުމަށްޓަކާ މަސައްކަތް ކުރާއިރު، އެގޮތަށް ރާއްޖެ ސޮއްސާލުމަށް ނުދިނުމަށްޓަކާ ނުކުމެ ތިބޭ ރައްޔިތުން މަދެއް ނުވާނެ. ތެދެއްމެ ކޮންމެ ރެޔަކު އެންމެންނަށް ގޮސް ނުތިބެވިދާނެ. އެހެން ވިޔަސް ދާ މީހުން މަދެއް ނޫން. އަދި އެއްރޭ ފެންނަ މޫނެއް ނޫން އަނެއްރޭ ފެންނަނީކީ ވެސް. އެކި ރޭ އެކި މީހުންނަށް މި ދެވެނީ. އެހެން ވިޔަސް އެމީހަކަށް އެ ވެވުނު ވަރަކުން އެ ބަޔަކު އެކަމާ ތަރުހީބު ދޭތަން އެބަ ފެނޭ. އަދި ހިނގާލުން ދާއިރު ނުކުމެ މަގުމަތީގަ އެކަމާ ތަރުހީބު ދޭ މީހުންނެއް ވެސް މަދެއް ނޫން. އަޅުގަނޑު ދެކެނީ އަޅުގަނޑުމެންނާ އެކީ މި އަނިޔާވެރިކަމާ ދެކޮޅަށް އަދާލަތު ޕާޓީ ވެސް ބައިވެރިވެވަޑައިގަތުމާ ގުޅިގެން އަދި މިއަށްވުރެ މާ ފުޅާކޮށް، އަޅުގަނޑުމެންގެ ގިޔަރު ފަސްވަނަ ގިޔަރަށް ލާފަ މިއަށްވުރެ މާ ފޯރީގަ އަޅުގަނޑުމެންނަށް މި ހަރަކާތުގަ ކުރިއަށް ދެވޭނެ ކަމަށް. މި ރައްޔިތުން މަޖިލީހުގެ މަހިބަދޫ ދާއިރާގެ ކުރީގެ މެމްބަރު ރުގިޔާ މުހައްމަދު ފުލުސް އޮފީހަށް ހާޒިރު ކޮށްފަ އެބަވޭ އިނގޭތޯ. ރައީސް އޮފީސް ދޮށުގަ އެމްޑީޕީގެ އަންހެނުން ކުރި މުޒާހަރާއާ ގުޅިގެން ކަމަށް ރުގިޔާ އަޅުގަނޑަށް މައުލޫމާތު ދެއްވި. އާދިއްތަ ދުވަހު ހެނދުނު 10 ގަޑި 3 މިނެޓަށް ފުލުސް އޮފީހަށް ހާޒިރުވުމަށް އެންގުމުން ފުލުސް އޮފީހަށް ހާޒިރުވެ ފުލުހުން ކުރެއްވި ސުވާލުތަކަށް ޖަވާބު ދެއްވުމުގެ އިތުރުން ބަޔާނެއް ދެއްވި ކަމަށް ވެސް ރުގީ އެބަ ފާހަގަކުރައްވާ. މާޗު 4ގަ ރައީސް އޮފީސް ދޮށަށް އެމްޑީޕީ އަންހެނުން ގޮފީގެ ފަރާތުން އެއްވެފަ ވަނީ ޓެރަރިޒަމްގެ ދައުވާއާ ގުޅިގެން ކުރީގެ ރައީސް މުހައްމަދު ނަޝީދު ފުލުހުންގެ ބަންދުގަ ހުންނެވިއިރު، ރައީސް ނަޝީދު ދޫކޮށްލުމަށް އެދި އެމްޑީޕީގެ އަންހެނުންގެ ރޫހުގެ ފަރާތުން ރައީސުލްޖުމްހޫރިއްޔާ އަބްދުﷲ ޔާމީނަށް ސިޓީއެއް ރައްދު ކުރުމުގެ ގޮތުން. އެހެންނޫންތޯ؟ މީ ހަމަ މާ ފަހުން އަދި މި މައްސަލަތައް ހަމަ ކޮންމެސް ޒާތަކަށް ބެލެމުން އެބަ ދާކަން ފާހަގަކުރެވޭ. މީ އަދި އެމްޑީޕީން ވެސް އެބަ ވޭ ފާހަގަކުރައްވާ ކުރިން އެއްވުންތައް އަދި މުޒާހަރާތައް ކުރިއަށް ދާއިރުގަ އެމްޑީޕީގެ ލީޑަޝިޕަށް އިސްކޮށް ހަރަކާތްތެރިވާ ކަނބަލުންނަށް އަމާޒު ކުރައްވައިގެން ވެސް ކަންކަން ކުރިއަށް ގެންދާ. އަދި އޭގެ އިތުރަށް މި ހަރަކާތްތަކުގެ ބޭރުން ވެސް ގޭކާރި ފިހާރަޔަކަށް ނުކުމެގެން ދާ ތަނުން ވެސް ފުލުހުން ނަންގަވާތަން އެބަ ފެނިގެން ދޭ. އެފަދަ މައުލޫމާތުތައް ވެސް އަޅުގަނޑާ ހިސާބަށް ވެސް އެބަ ފޯރާ. މީ ކިހާވަރެއްގެ ހުރަސްތަކެއްތޯ ކުރިމަތިވަމުން މި މާ ފަހަކުން މީ އަދި މިއަދު އަނެއްކާ ހާޒިރު ކުރެވުނީމަ މާރި؟ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ ދެއްތޯ ކުރީގެ މަޑުއްވަރީ ދާއިރާގެ މެމްބަރު ވިސާމް ވެސް ހަމަ މި މައްސަލައިގަ ސިޓީ ލައްވަން ފުލުސް އޮފީސް ދޮށަށް ވަޑައިންނަވާ ވިސާމަށް ވެސް ހަމަ ފުލުސް އޮފީހަށް ހާޒިރުކޮށް ބަޔާނެއް ނަގާފަ ވަނީ. އަދި ތި ވިދާޅުވިހެން މިއަދު މި މަހިބަދޫ ދާއިރާގެ ކުރީގަ އިންނެވި މެމްބަރު ރުގިޔާ މުހައްމަދަށް ވެސް މިކަން މިގޮތަށް މި ދިމާވަން ދަނީ. އަދި ޝިފާ ވެސް ގެންގޮސް އެބޭފުޅާ ވެސް 60 ދުވަސް ވަންދެން މުޒާހަރާ ނުކުރުމަށް ސޮއިކުރުވާ ދޫކޮށްފަ ވަނީ. މިގޮތަށް ކިތަންމެ ބޭފުޅުންނަކަށް މިކަހަލަ ދަތިތަކެއް ކުރިމަތި ކުރުވަމުން ގެންދަނީ، ރައްޔިތުން އެ ބުނާ ބަސް، ރައްޔިތުން އެ ދައްކަމުން ދާ ވާހަކަޔަކީ މިއަދު މި ރާއްޖޭގެ ވަރަށް ގިނަ ރައްޔިތުން ޤަބޫލު ކުރާ ވާހަކަތަކެއް ވީމަ، މިގޮތަށް ރައްޔިތުން މަގުމަތީގަ އުޅޭ ތަން ފެނި ރައްޔިތުން ސަރުކާރުން އެކަންކަމަށް އިޖާބަ ނުދީ އަޑުނާހާ ބީރު ކަންފަތެއް ދޭން ވެގެން އަދި ސަރުކާރަށް އެއީ ނުވާ ކަމެއް ކަމަށް ހަދާލާފަ ތިބުމުގެ ފުރުސަތާ ޖާގަ ހޯދަން ވެގެން މިގޮތަށް މި މަސައްކަތް ކުރެވޭތަން މި ފެންނަނީ. ތިބެ ކުރީގަސް ވިދާޅުވެއްޖެ، އުމަރުވެސް ވިދާޅުވެއްޖެ، 11 ޖަހާއިރު އަޑުގަދަ ކުރާތަން މަޑުކުރަން ޖެހޭ، މީހުން ނިދަން އެބަ ބޭނުންވޭ. ދެން މިގޮތަށް އެބޭފުޅުން އަވަހާރަ ލައްޕަވާލައްވާފަ، އެބޭފުޅުން ތެދުވެވަޑައިގެން، އެބޭފުޅުން ބޭނުން ގޮތްގޮތަށް މި ރާއްޖެ އެ ތިއްބެވި އަދި 25%އަށްވުރެ ވެސް މަދު ބައެއް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މިހާރު ސީދާ ސަރުކާރުން ވަޒީފާ ދެއްވައިގެން އުޅުއްވާ ބޭފުޅުން ނޫނީއަކާ މިހާރު މި ސަރުކާރު ކޮންމެހެން އެހެން ކޮޅަށް ޖަހާ ބަހައްޓާކަށް ނޭނގެ. އެބޭފުޅުންނަށް ވެސް އެ ބުރަ ކަމަކަށް ވެގެން އެ އުޅުއްވަނީ. އަޅުގަނޑުމެންނަށް ފެނިގެން ދަނީ ގިނަ ބޭފުޅުންތަކެއް އެހެން ޖާގައެއް ލިބެން ވަރަށް އެބަ ނުކުމެވަޑައި އިސްތިއުފާ ދެއްވާފަވެސް ނުކުމެވަޑައިގަންނަވާތަން. ދެން އެހެން ވިޔަސް މިގޮތަށް އެބޭފުޅުން އެ މަސައްކަތް ކުރައްވާ މި މައްލަވަ ކުރިއަށް ގެންދަވާނެކަން އެއީ ހަމަ ޝައްކެއްވެސް ނެތް ކަމެއް އަޅުގަނޑުމެންނަށް އިނގޭ. 2008ގެ ކުރިން ވެސް ކިތައް މީހުންނަށް ކިތައް ރަށުގަތޯ އެކި އެކި ދައުވާ ކޮށްފަ އޮތީ. އަދި އެ ދައުވާތައް އަނބުރާ ގެންދިޔައީކީވެސް ނޫން. ހަމަ ދޭތެރެ ދޭތެރެ މީހުންނަށް ކޯޓަށް ގެންގޮސް ގެންގޮސް އެ ތިބެނީ. ކުރީގެ މައްސަލަތަކާ ބެހޭ ގޮތުން އެނގިވަޑައިގަންނަވާނެ. ނަމޫނާ ދޯނީގެ މައްސަލާގައި ބަޔަކު ގެނެސްދާނެ. މިހާރު އަޅުގަނޑު އަޑުއެހި ގޮތުގަ ވިއްޔާ އެތައް ބޭފުޅުންނެއް، އައްޑޫ ބޭފުޅުން ވެސް އެބަތިބި މާލެ ގެނެސް އެހެން ކިޔާފަ. ވީމަ، މި ނިމުމެއް ނެތް ގޮތަށް މި ކަންކަން މި ކުރިއަށް ދަނީ. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ސަރުކާރުން މިހާރު ރަނގަޅު ކަމެއް ކޮށްދެއްވަން ގަސްތު ކުރައްވާ ކަމަށް ވަންޏާ ނުވަތަ ސަރުކާރު، ސަރުކާރެއްހެން ރަނގަޅަށް ހިންގަވަން ބޭނުންފުޅުވާ ކަމަށް ވަންޏާ، އެބަ އެހެން ރައްޔިތުންގެ އަޑު އައްސަވާ މޭޒުދޮށަށް ވަޑައި، ރައްޔިތުންނާ އެކީ ވާހަކަފުޅު ދައްކަވައި ހައްލުތަކެއް އެބަ ހޯއްދަވަން ޖެހޭ. އަޅުގަނޑު އަބަދުވެސް ބުނާނީ ވެރިންނަކީ ރައްޔިތުން ބުނާ ބަސް އަޑުއަހަން ޖެހޭ ބައެކޭ. ސިޓީއެއް ލާން ރައީސް އޮފީސް ދޮށަށް ދިޔައިމަ ތި ވާހަކަ އަޑުއަހާކަށް ބޭނުމެއް ނެތޭ ކިޔާފަ އަދި ހާއްސަ ގޮތެއްގަ އަންހެން ކަނބަލުންތަކެއް އެތަނަށް ވަޑައިގަތީމަ ފުލުހުން ވަޑައި ފައްސާލުމަކީ އަޅުގަނޑު ނުދެކެން ރައްޔިތުންގެ ސަރުކާރެއް ހިންގަން ޖެހޭނެ ގޮތް ކަމަށް. އަދި އޭގެ އިތުރަށް އެ އަންހެނުން ފުލުސް އޮފީހަށް ހާޒިރުކޮށް ކީއްކުރަން ހެއްޔޭ ރައީސް އޮފީހަށް ދިޔައީ އެހެން ބުނެ އެ ބަޔާން ނެގުމަކީ އޮތް ކަމެއް ނޫން. ސަރުކާރު އޮފީސް އޮފީހަށް ސިޓީ ލާން ހަމަ ކޮންމެ މީހަކަށް ވެސް ދެވެން ވާނެ. އަދި ސަރުކާރު އެ އިންތިޒާމްތަކެއް ހަމަޖައްސަން ޖެހޭނެ އެ ސިޓީތައް ބަލައިގަނެގެން އެ ސިޓީތަކާ ދޭތެރޭ ވިސްނާ އަޑުއަހަން. ރިލްވާނުގެ މައްސަލައިގައި އެތައް ބައިވަރު ރައްޔިތުންތަކެއް ޕެޓިޝަން ހަދާފަ ސޮއިކޮށްފަ ދިނީމަ ވަނީ އެ ޕެޓިޝަން ވެސް ބަލާ ނުގަނެ ބޭރުކޮށްލާފަ. އެހެންމަ ރައްޔިތުން މަޖިލީސް ތެރޭގަ ވެސް ރައްޔިތުން މި އެދޭ ކަންކަން އެމީހުން ޕެޓިޝަނެއް ގޮތުގަ ދިން ކަމުގަ ވިޔަސް ބެލޭނެ ކަމުގެ ޔަގީން ކަމެއް އިތުބާރެއް މިހާރު ނެތް އެބޭފުޅުންގެ މެޖޯރިޓީ އޮތީމަ. ވީމާ ސީދާ ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުން ސީދާ ވޯޓެއްލާން އިންތިހާބު ކުރާ ބޭފުޅެއް ކަމަށް ވާތީ ރައީސުލްޖުމްހޫރިއްޔާ އެބޭފުޅާޔަށް އިލްތިމާސް ކުރުމުގެ ގޮތުން ސީދާ ސިޓީ ހިފައިގެން ދިޔައިމަ އެ ބަލާ ނުގަނެވި އަނެއްކާ އެ ސިޓީ ދެވޭނެ ގޮތެއްގެ ފުރުސަތު ފުލުހުން އައިސް އެ ފަހި ނުކޮށްދީ އަނެއްކާވެސް އެމީހުން އެތަނުން ދުއްވާލާ އެމީހުންގެ ސިޓީ އެހެން ބަލާ ނުގަނެވުނީމަ އެ ހިނގަނީކީއެއް ރައްޔިތުންގެ ސަރުކާރެއް ނޫން. އެއީ ޑިމޮކްރަސީއެއް ނޫން. ރައްޔިތުން މަޖިލީހުގެ ތެރޭގަ ޕެޓިޝަންތައްވެސް ރައްޔިތުން ހުށައެޅީމަ ބަލާގަނެ އެއަށް ރިއާޔަތްކޮށް އެ މައްސަލަތައް ކުރިއަށް ގެންދެވެން ވާނެ. އަދި އެކަން ނުވީމަ ދެން ގޮސް އެނޫން ގޮތަކަށް ހިނގާތޯ ސީދާ ރައީސުލްޖުމްހޫރިއްޔާއަށް އިލްތިމާސް ކުރަން އުޅުނީމަވެސް މި ފުރުސަތުވެސް ނުލިބިގެން ދާއިރު މީ ރައްޔިތުންގެ ސަރުކާރެއް ކަންކުރަން ވާނެ ގޮތެއް ނޫނޭ އަޅުގަނޑު ހަމަ ބުނަން ޖެހެނީ. އާދެ، މާރި ހަމަ ފާހަގަކުރެވޭ އިއްޔެގަ ނިމިގެން ދިޔަ ދެ ބައި އިލެކްޝަންގެ ވާހަކަ. މި ސަރުކާރު ކޯލިޝަންއަށް މި ދެ ބައި އިލެކްޝަން ކާމިޔާބުވެގެން ދިޔަ ދިޔުން. މިކަމާ ގުޅިގެން އަޙްމަދު މަޙްލޫފް އިއްޔެއާ ޖެހެންދެންވެސް އެބޭފުޅުންނާ ހަމަ ދާދި ގާތުން މަސައްކަތް ކުރެއްވި ބޭފުޅެއް އެފަޔަށް ޖެހިވަޑައިގެން ސަރުކާރަށް ފާޑު ވިދާޅުވަމުން ގެންދަވާ އެބޭފުޅާ ވިދާޅުވި އެއްވެސް ވޯޓެއްގަ، އެއްވެސް އިންތިޚާބެއްގަ ތާއީދު މިހާރުގެ ސަރުކާރަށް ލިބެނީ ނަމަ، އެއީ ހަމަ ކުޑަ ނަމަވެސް ތާއީދެއް އޮތް ނަމަވެސް އެއީ މައުމޫން އަބްދުލް ގައްޔޫމަށް އޮތް ފިކުރެއްގެ ސަބަބުން އަންނާނެ ތާއީދަކަށް ވެގެން ހިނގާދާނެ ކަމަށް ތިމަންނާ ގަބޫލުކުރަނީ. އަބްދުﷲ ޔާމީނަކީ ހަމަ ގައިމުވެސް ރައްޔިތުން ބަލާގަންނާނެ، ރައީސެއް ގޮތުގަ ބަލާގަންނާނެ މީހެއް ނޫނޭ މިހާރަކު. މި އިބާރާތުން އެބަ ވިދާޅުވެފަވޭ. އަދި މީގެ އިތުރަށް އިންތިޚާބުތަކަށް ނުފޫޒު ފޯރުވާ ކަމަށް މިހާރު ސަރުކާރުން ފާޅުގަ އިންތިޚާބުތަކުގެ މިނިވަންކަމާ ހަމަހަމަކަން ގެއްލުވާލާއިރު، އެ ހުރިހާ ކަމެއް ދެނެ ތިބެ އިލެކްޝަންސް ކޮމިޝަން ނިދާފަ އޮތުމަކީ ހައިރާން ވާން ޖެހޭ ކަމެއް ނޫން ކަމަށް ޖުމްހޫރީ ޕާޓީގެ ލީގަލް ސެކްރެޓަރީ އިމާދު ސޯލިހު އެބަވޭ ވިދާޅުވެފަ. އިމާދު ވިދާޅުވެފަ މިވަނީ މިހާރު އިލެކްޝަންސް ކޮމިޝަންގަ ތިއްބެވީ ކޮން ބޭފުޅުންނެއްކަން އެނގިވަޑައިގަންނަވާ ކަމަށާ މިހާރުގެ އިލެކްޝަންސް ކޮމިޝަން އެއްވެސް ވަރަކަށް އިތުބާރު ނުކުރައްވާ ކަމަށް، އެ އިތުބާރު ލިބިގެން ވާ މުއައްސަސާއެއް ނޫން ކަމަށް. އިލެކްޝަންސް ކޮމިޝަންގެ ރައީސަކަށް ހުންނެވި ރައީސް އަބްދުﷲ ޔާމީން އުފެއްދެވި ޕީޕަލްސް އެލަޔަންސް، ޕީއޭގަ އިސް ދައުރެއް އަދާކުރެއްވި ރައީސް ޔާމީންގެ ވަރަށް އަރިސް ބޭފުޅެއް ކަމުގަވާ އަޙްމަދު ސުލައިމާންކަން ފާހަގަކުރައްވާފަ އެބަވޭ. އިމާދު އަދި ވިދާޅުވެފަވޭ ހަމަ ފާޅުގަ ރޯމާ ދުވާލު އިންތިޚާބުތަކަށް ނުފޫޒު ފޯރުވާ ކަޅު ފައިސާޔާ ވަޒީފާގެ ބިރު ދައްކަމުންދާއިރު ކޮމިޝަނުން މިކަންކަން ނުބަލާތީ ހައިރާން ވާން ޖެހޭ ކަމެއް ނޫން ކަމަށް ކުރިން އެބޭފުޅާ އެ ފާހަގަކުރެއްވި ކަންތައްތައް އެހެން ހުރިއިރުގަ މިކަންކަން ނުބެއްލެވުމަކީ މި ހައިރާން ވާން ޖެހޭ ކަމެއް ނޫނޭ. އިލެކްޝަންސް ކޮމިޝަންގަ ތިބޭ މެމްބަރުންގެ ވިސްނުމާ ފިކުރު ހުރި ގޮތް އެ ސިޔާސީ ފަރާތްތަކަށް އޮޅިފަ ނުވާނެ ކަމަށް ވެސް އިމާދު ވިދާޅުވި. ބައި އިލެކްޝަނެއް ކާމިޔާބު ވެގެން ސަރުކާރު ހިންގާ ޕާޓީއަކުން އެ ވާހަކަ ދައްކާއިރު، މިއަދުވެސް ހަމަ ރައްޔިތުންގެ ތާއީދު އެއްގޮތް ބަލާލަން އިންތިޚާބަކަށް ވޯޓަކަށް ކެރި ވަޑައިގަންނަވާނެތޯ ސުވާލުވެސް އެބަ އުފައްދަވާ ރައީސް ޔާމީނުގެ އަރިހުން. ކިހިނެއްތޯ ދެކިވަޑައިގަންނަވަނީ؟ އިލެކްޝަންސް ކޮމިޝަނާ ދޭތެރޭގަ މިއޮތް އިތުބާރު ރައްޔިތުންނަށް ކިހާވަރަކަށް އޮންނާނެ ކަމަށްތޯ މާރި ދެކިވަޑައިގަންނަވަނީ؟ އަޅުގަނޑަށް މި ފެނިގެން މިދަނީ މިހާރު މި ދައުރު ހަމަވެގެން މިހާރު މި ރައްޔިތުން މަޖިލީހުން ނަގާ ބޭފުޅުންނާ ދޭތެރޭގަ އާއްމު ރައްޔިތުންގެ އިތުބާރެއް ނޯންނަ ކަމަށް. އެހެން މި ދަންނަވާލަން ޖެހެނީ މިގޮތަށް ކަންކަން ދާތީ، މަޖިލީހަށް ބިލެއް ހުށައެޅީމަވެސް ހަމަ އެއްވެސް އިތުރު ވާހަކައެއް ނުދައްކާ އޮތްގޮތަށް ފާސްކޮށްލަން ބޭނުމޭ ވިދާޅުވެ ކޮމިޓީން ފާސްކުރަމުން ދަނީ. އަދި އެހެންޏާ އަމަލުކުރާ އުސޫލާ ޚިލާފަށް މިހާރު އެ ރައްޔިތުން މަޖިލީހަށް އެ ނަންފުޅު ފޮނުއްވާއިރުވެސް އިތުރު ނަންތަކެއް ނުފޮނުއްވާ ހަމަ އެންމެ ނަމެއް ފޮނުއްވި ކަމުގަ ވިޔަސް އެ ފާސްވެގެން އެބަ ދޭ. މިހާރު މިއޮތީ އަތްނަގާ މަޖިލީހެއް. ވީމަ އެބޭފުޅުން އިލެކްޝަންސް ކޮމިޝަން ތެރޭގަ ސީދާ ކަންކުރައްވާ ގޮތް ނޭނގުނަސް ރައްޔިތުންނަށް ބަލައިގަނެވޭ ގޮތަކަށް ނޫން މި ކަންކަން ރައްޔިތުން މަޖިލީހުން ހުރީކީ. އަދި ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ކުރީގަ ސިވިލް ސަރވިސްގަ އުޅުއްވި ބޭފުޅެއް، މި ޝަރީފް، ޝަރީފޭ އަޅުގަނޑުމެން ދަންނަވަނީ ޕަރމަނަންޓް ސެކްރެޓަރީއަކަށް އުޅުއްވި ބޭފުޅަކާ ދޭތެރޭގަ ކަންކުރެވުނު ގޮތް މަޖިލީހަށް ގެނެސްގެން މަޖިލީހުގަ ބައިވަރު ކަންތައްތަކެއް ކުރަމުން ގެންދިޔައިރު އެންމެ ފަހުން ސިވިލް ސަރވިސް ކޮމިޝަނަށްވެސް އެ ކަންބޮޑުވެގެން އެބޭފުޅުން އެކި އެއްޗެހި ވިދާޅުވެ ވަކިކުރައްވާ ދިޔަ ތަން މި ފެންނަނީ. ވީމަ ސިވިލް ސަރވިސްގަ ތިބޭ މީހުން ވެސް މި ތިބެނީ ބިރުގަންނުވާފަ. ދެން ހަމަ އެހެންމެ އިލެކްޝަން ކޮމިޝަންގަ ތިބޭ މީހުންނަށް ވެސް މިހާރު މިނިވަން ކަމާ އެކީގަ އެމީހުންނަށް ކަމެއް ކުރިއަށް ނުގެންދެވޭނެކަން ދައްކާ ސުއޯމޯޓޯއޭ ކިޔާ ކުރީގަ ހުންނަ އިލެކްޝަން ކޮމިޝަންގެ ރައީސާ ނާއިބް ރައީސް ވަކިކުރެއްވީމަ. ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ އިލެކްޝަންސް ކޮމިޝަންގެ ރައީސާ ނާއިބް ރައީސާ ކުރީގަ އެތާ އިލެކްޝަން ކޮމިޝަންގަ ތިއްބެވިއިރު ވެސް ހަމަ އިންތިހާބުތައް ކާމިޔާބު ކުރައްވަމުން ވަޑައި ޕީޕީއެމް ވެސް އަދި އެހެން ޕާޓީތައް ވެސް. އޭރު ހަމަ ގައިމުވެސް ހުރިހާ ބޭފުޅުންގެ އެ ޔަގީންކަން އިލެކްޝަން ކޮމިޝަނާ ދޭތެރޭ ގޮތް. އެކަމް އިލެކްޝަން ކޮމިޝަނުން ރިޔާސީ އިންތިހާބަށް ނުކުމެވަޑައިގަންނަވާފަ ދެން އެބޭފުޅުން ބޭނުންފުޅުވާ ހުރިހާ ގޮތަކަށް ކަން ވިޔަ ނުދެވުނީމަހެން އަޅުގަނޑަށް ގަބޫލުކުރެވެނީ އެގޮތަށް ވަކިކުރެވުނީ. މިއަދު މި އިލެކްޝަން ކޮމިޝަނާ ދޭތެރޭގައި އިމާދު ސޯލިހުމެން ނަންގަވާ އެ ޕޮއިންޓްތަކާ ދޭތެރޭ ހަމަ ގައިމުވެސް އަޅުގަނޑުމެން އެބަ ވިސްނަން ޖެހޭ. ކަންބޮޑުވާން ޖެހޭ. މިއަދާ ހަމަޔަށް އައިރުވެސް އެމްޑީޕީގެ ވެސް އެ ލިބެންޖެހޭ ފައިސާ، އަހަރު ފެށުނީމަ ލިބެންޖެހޭ ފައިސާ އަޅުގަނޑަކަށް ނުވޭ އެއްވެސް ސިޔާސީ ޕާޓީއަކަށް ލިބިގެން ދިޔަ ހެނެއްވެސް. ވީމަ ގާނޫނުގައިވާ ކަންތައްތައް ވެސް އެބަ އޮންނަން ޖެހޭ ގޮތަށް ނޫން ގޮތަށް ކަންތައް ކުރެވޭ. އަދި އިލެކްޝަންސް ކޮމިޝަނާ ނުބެހެވޭނެ ކަހަލަ ކިތަންމެ ކަމެއްގަ ބެހިވަޑައިގަންނަވައިގެން ސިޓީތައް ސިޔާސީ ޕާޓީތަކަށް ފޮނުއްވާ ކަން ވެސް ފުދޭވަރަކަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެމުން ދަނީ. އެހެންވެ މިކަހަލަ ކަންކަން މިހެން ހުރީމަ އެ ސުވާލުތައް އުފެދެނީ. މީގެ އިތުރަށް އަޅުގަނޑުމެންނަށް މި އިލެކްޝަންތައް އެބޭފުޅުން އެ ކާމިޔާބު ކުރައްވާ އިރު، އަޅުގަނޑުމެން އެބަ ވިސްނާލަން ޖެހޭ އެމްޑީޕީއަށް މި ދޭތެރެއިން އިލެކްޝަން ތަކަކަށް ކުރިމަތިލާ އިލެކްޝަން ތަކެއް ގެއްލިގެން ދިޔައިމަ އެކަމަކާ އަޅުގަނޑުމެން ހައިރާނެއް ނުވޭ. އެ އަޅުގަނޑުމެންގެ ޕާޓީގެ އެންމެ ބޮޑު ލީޑަރު ތޭރިތަކު ފަހަތުގަ ބައިންދައިގެން އެ ނަގާ އިންތިޚާބުތަކުގަ އެ ކުރަންޖެހޭ މަސައްކަތް އަޅުގަނޑުމެން އެންމެންގެ އެޓެންޝަނާ ފޯކަސް މިހުންނަނީ މާލޭގެ އެބަހާ ދޫކުރުމަށް. އަދި އެބޭފުޅާ ސީދާ ވަޑައި ނަންގަވާ ކިތަންމެ ވޯޓެއް ހުންނާނެ ރަށްރަށުގަ. އަދި ޕާޓީ އެކަނި އުޅެގެން ނުނެގޭނެ ކިތަންމެ އެބޭފުޅުންގެ ވިސްނުމާ، ރައީސް ނަޝީދުގެ ވިސްނުންފުޅާ، ރައީސް ނަޝީދުގެ ފިކުރު އެއީ އަބަދުވެސް އަޅުގަނޑުމެންނަށް ކެމްޕޭންތަކުގަ ބޭނުންވާ ކަމެއް. އެހެންވީމަ އެބޭފުޅުން މި ފާޑަކަށް ބަލާނަމަ، މި ބައްލަވަމުން މި ގެންދަވަނީ ކިހާވަރަކަށްތޯ އެބޭފުޅުންނަށް މިކަމުން މި ޖާގަ ލިބެނީ. އަޅުގަނޑުމެން އަބަދުވެސް މި ބުނަނީ އެންމެ ބޮޑު އިދިކޮޅު ސިޔާސީ ލީޑަރު ހައްޔަރުކޮށްގެން ހުރެގެން ދެން އަޅުގަނޑުމެން ދާނެ އިލެކްޝަނެއް ނެތްކަމަށް. އެހެން މި ދަންނަވަން ޖެހޭ ހެއްކާ ޤަރީނާ މި ފެންނަމުން ދަނީ. އެ ރައީސް ނަޝީދު ޖަލުގަ އެ ބަހައްޓަވައިގެން އެބޭފުޅުންނަށް އެ ކާމިޔާބުތައް ލިބޭ، އެބޭފުޅުން ދައްކާ ދެއްވަނީ އެހެން ކަމަށް އެކަން ހިނގާނީ ވެސް. އަޅުގަނޑު ދަންނަވަން ރައީސް ނަޝީދު ވެސް ނުކުމެވަޑައިގެން އަޅުގަނޑުމެން މިއުޅޭ ހުރިހާ ސިޔާސީ އަޅުގަނޑުމެންގެ ތެރޭގަ މިއުޅޭ ޕާޓީތައް އެއްވެގެން އިލެކްޝަނެއް ބާއްވައިފި ކަމަށް ޕީޕީއެމްއަކަށް ކާމިޔާބެއް ނުކުރެއްވޭނެ. ރައީސް ޔާމީންގެ ސަރުކާރުގެ އަސްލު ސައިޒް ފެނިވަޑައިގަންނަވާނެ ބައި އިލެކްޝަނެއް ނުވަތަ އަސްލު އިލެކްޝަނަކަށް ވަޑައިގެންފިއްޔާ މިހާރު. އާދެ، މާރި ހަމަ ތަކުރާރުކޮށް ސަރުކާރާ އިދިކޮޅު ހަރަކާތްތައް ކުރިއަށްދާއިރު، ސިޔާސީ އިދިކޮޅު ފަރާތްތަކުން ވެސް ފާހަގަކުރައްވަމުން ގެންދޭ، ސަރުކާރު ދުވަހެއް ދުވަހަކަށް ބަލިކަށިވަމުން އަންނަ ވާހަކަ. މި ސަރުކާރު މާ ގިނަ ދުވަހަކު ދެމިއެއް ނޯންނާނެ މިގޮތަށް ފާހަގަކުރަމުންދާ. މިއަދާ ހަމަޔަށް އައިއިރު މާރި ކިހިނެއްތޯ ދެކެވަޑައިގަންނަވަނީ، ކިހާވަރަކަށް ބަލިކަށިވެއްޖެ ކަމަށްތޯ މި ސަރުކާރު؟ އަޅުގަނޑަށް ހަމަ ފެންނަނީ ވަރަށް ބަލިކަށިކޮށް އޮއްވާ. ތެދެއްމެ ބަޑިޔާ ބިޑިޔާ ހުރިއްޔާ، އެބޭފުޅުން ދެކެވަޑައިގަންނަވާނީ އެނޫން ގޮތަށް ގެންދެވިދާނެ ކަމަށް. އެހެން މި ދަންނަވަނީ، 49% ރައީސް ނަޝީދަށް ލިބިވަޑައިގަތީމާ ވެސް، އަދި އެންމެ ފުރަތަމަ މި ބޭއްވި ފުރަތަމަ ރައުންޑުގަ 45% ލިބިވަޑައިގަތީމާ ވެސް، އެ 5% ލިބިފަ ހުރި ރައީސް ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ސްރީލަންކާގަ ވެސް 2 އަހަރު ދައުރުގެ ބާކީ އޮތް ރާޖަޕަކްސެގެ. ރައީސް ރާޖަޕަކްސޭގެ. އެކަމް 2 އަހަރު ދައުރުގެ ބާކީ އޮތްއިރުވެސް އެ ނެގުނު އިންތިޚާބުން އެބޭފުޅާޔަށް ކާމިޔާބު ލިބިވަޑައި ނުގަތީމަ އެބޭފުޅާ ދުރަށް ވަޑައިގަތީ. އެކަމް އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ފުރަތަމަ ރައުންޑު ދެފަހަރަށް، އެއްފަހަރު ކެންސަލް ކުރީމަ ދެވަނަ ފަހަރު ބޭއްވިއިރު ދެވަނަ ފަހަރު އެމްޑީޕީއަށް އެއްވަރެއް ވެސް ގިނައިން ލިބުނީ. އެކަމް އެއްކަލަ 5% ލިބުނު ރައީސް، އެ ރައީސުލްޖުމްހޫރިއްޔާގެ ޝަރުތު އެ ހިސާބުން އޭނަގެ ދިޔައީ. އެ ދެވަނަ ފަހަރަށް އެ ބޭއްވުނު ފުރަތަމަ ރައުންޑެއް ނުބުނޭ. ދެން އެއީ އަނެކައްޗެކޭ. އެކަމަކު 5% ލިބުނު ރައީސް ބަހައްޓަން އޭނައަށް ނުކެރުނު ދެން ބައިވެރިވާން ވެސް. ނުކެރޭ ހާލަތުގަ އެ 5% ލިބުނު ރައީސް ބަހައްޓައިގެން ދައުރުން ބޭރަށް ވެސް ކޯޓަކުން އަމުރުކޮށްގެން މިގޮތަށް ގެންދިޔައިމަކާއޭ ދެން މި ފެންނަނީކީއެއް ހަގީގަތުގަ އެ ރައްޔިތުން ބޭނުންވާ ގޮތަށް އެކަން ކުރާ ތަނެއް ނޫން. އެނޫން އެހެން ހުރިހާ ގޮތަކަށް ކަން ގެންދާކަށް. އެހެންވީމަ، މިގޮތަށް މި އިންތިޚާބުތައް އެގޮތަށް ކަން ކުރާނަމޭ ހިތަށް އަރައިގެން ދާކަމަށް ވަންޏާ، ދެން އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ. އަޅުގަނޑުމެން ރާއްޖޭގެ ރައްޔިތުން އެބަ ސަމާލުވާން ޖެހޭ، އިލެކްޝަން ކޮމިޝަނާ ދޭތެރޭގަ އަޅުގަނޑުމެން ސަމާލުވާން ޖެހޭ ހުރިހާ ކަމަކާ. އެހެންވީމަ، ރާއްޖޭގެ ރައްޔިތުން ނުކުމެ މި އިހުތިޖާޖު ކުރަނީ ރައީސް ނަޝީދު ޖަލުގަ އިންނަވާތީ މައިގަނޑު ގޮތެއްގަ އެމްޑީޕީ. އެކަމަކު، އެމްޑީޕީއާ ޖޭޕީއާ ނުކުމެ މި ތިބީ ގާނޫނު އަސާސީ ދިފާއު ކުރަން. އަދި އެމްޑީޕީއާ އަދާލަތާ ނުކުމެ މި ތިބީ އަނިޔާވެރިވެއްޖެ ކަމަށް ރައްޔިތުންނާ ދޭތެރޭ ގަބޫލުކޮށް، އެ ރައްޔިތުން ފްރޭމް ކުރެވިގެން އެބޭފުޅުންގެ އަމިއްލަ ޑިފެންސް މިނިސްޓަރުންނާ ހިސާބަށް ވެސް އެ ކަންކަން އެގޮތަށް ފްރޭމް ކުރެވިގެން ރާވައިގެން ރައްޔިތުންނަށް ދެރަދިނުމަށްޓަކާ ކުރިއަށް ގެންދާ ކަމަށް ވަންޏާ. އަދި އަޅުގަނޑު ހަމަ އޭގެ ތެރެއިން ހިމަނާލާނަން ރައީސް ނަޝީދު ވެސް. ރައީސް ނަޝީދަށް އެންމެ ފުރަތަމަ ކުރެވުނު ދައުވާއެއް ނޫން ދެވަނަ ފަހަރަށް ކުރައްވައިގެން ގެންދެވީ. އަނިޔާވެރިވުމަށްޓަކާ އެގޮތަށް ރާވައިގެން ސަރުކާރަކުން ކަންކަން ގެންދާ ކަމަށް ވަންޏާ، އެއީ ވަރަށް ދެރަ ކަމެއް. ރައްޔިތުން މިހާރަށްވުރެ ވެސް ބޮޑަށް ނުކުމެ އިހުތިޖާޖު ކޮށްގެން ރައްޔިތުންގެ އަތްމައްޗަށް ރައްޔިތުން ބާރު ގެންނަން އެބަ މަސައްކަތް ކުރަން ޖެހޭ. އާދެ، މާރި، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެންނާ އެކު ތި ހޭދަކޮށްލި ވަގުތުކޮޅަށްޓަކާ. އަދި އަޅުމެންގެ ލައިވް ކަވަރޭޖް މިވަގުތަށް ނިންމާލާ އަޅުގަނޑު ވަކިވެލާނީ. އަޅުމެންގެ ކަވަރޭޖް ބައްލަވަމުން ގެންދާ ކަމަށްޓަކާ އެންމެހާ ބެލުންތެރިންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަމުން. އަދި އަޅުމެންގެ އިތުރު މައުލޫމާތު، އެމްޑީޕީގެ ހަރަކާތްތަކާ އަދި ސިޔާސީ މަސްރަހުގެ ކަންކަން އަދި މީގެ އިތުރު ޚަބަރުތައް ވެސް އަޅުމެންގެ ވެބްސައިޓް www.rajje.mv އިން ތިބޭފުޅުންނަށް ހަމަ އެންމެ ތާޒާކަމާއެކީ ލިބިގެން ދާނެ ކަމުގެ ޚަބަރު ތިބޭފުޅުންނަށް އަރުވަމުން ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް.